안녕하세요. 오늘은 제가 사는 곳 아파트 옆에 산책로가 있어서 여기도 자주 나오진 않았었는데 한 6개월 만에 한번 나와봤어요. 아침 공기가 많이 쌀쌀하긴 한데 음, 여기도 그 산책하러 오시는 분이 좀 있으신 것 같아요. 아직 아침에 좀 쌀쌀해서 손이 좀 시렵네요. 닭 우는 소리도 들리네요. 그냥 이렇게 산책로 걸을 때는 아무 생각도 안 하고 그냥 걷는 게 좋을 것 같아요. 그냥 산 보면서 새소리 들으면서 스트레스 안 받고 나무들도 이렇게 가까이서 한 번씩 보여드릴게요. 여러분도 영상 보시면서 그냥 같이 산책한다고 생각하시고 이렇게 보시면 마음이 좀 편안하실 것 같아요. 새소리 참 좋죠.
안녕하세요. 자, 여기서부터는 약간 경사가 조금 있어요. 약간씩 숨이 차는 것도 건강에 좋을 것 같아요. 계곡에 물도 이렇게 내려오고, 날씨가 쌀쌀한데도 이렇게 산책하러 오시는 분이 한 분씩 계시네요. 아, 좋다. 이 영상 보시면서 이 영상이 정말로 산책하는 것처럼 느껴지시는지 어, 의견을 좀 들어보고 싶어요. 좋은 의견 있으면 댓글 부탁드려요. 제가 혼자 영상 촬영하다 보니까 보시는 분이 어떻게 느끼는지 잘 모르겠어요. 그래서 좋은 의견 있으시면 제가 댓글 보고서 참고해서 영상 올릴게요. 좋은 공기 마시니까 마음도 편안해지고 기분도 되게 좋아지는 것 같아요. 여기는 바리케이트를 쳐놨네. 아, 차량이 이동을 못하게만 해놨네요. 사람은 가도 괜찮을 것 같습니다.
자, 여러분 촬영은 여기까지만 할게요. 제가 장갑을 안 끼고 왔더니 손이 시려워서 더 못할 것 같아요. 다음에는 준비 잘해서 나와서 좋은 데 있으면 찍어서 다시 영상 올릴게요. 여러분 또 다음 영상 올릴 때까지 힐링하시고 건강하세요. 저는 조금 더 올라갔다가 운동 어느 정도 됐다 싶으면 다시 내려올게요. 안녕히 계세요.